悔恨你曾有過難逃的生活。洗胡椒，洗胡椒，真棒哦！哦，這兜洗胡椒啊！啦啦啦，啦啦啦啦啦啦。牙齒好痛。為何你曾有過難逃的生活，有痛苦，有歡樂，你怎不再愛我，就該放開我。你兩班人仰做事情啊？又痛苦又歡樂，你自然不再愛我。愛我。啊，kurang lebih係恁樣个，kurang lebih。為什麼你不放開我？你最應該愛我，你這樣這樣愛我，到底要什麼？我求你，我求你放開我。為何你這樣要跟到底？這兜細伙仔，娘娘仔，這兜細伙仔，食到甜甜个。看人看親，結心難過，真實難解得記。因為你怕，人多樣曉得，感情有多傷心。本無相識，雖相知，怕就一嘟過一嘟。看人看親，來咯。心難過，真實難解得記。因為你怕，真多樣曉得。都細翁仔子，細翁仔子。啦啦啦啦啦啦。安龍精啊。Lu, ada lapak kah? Hah? Ada lapak kah? Saya? Saya mana ada lapak? Hah? Minjam ya. Lu hiburan di dalam warung, Pak. Oh. Ada saya. Saya? Tuh. Hah? Saya. Yang semalam tu kan punya Rudi. Kalau Rudi itu ke mana katanya? Dia kan masih kerja dompeng. Oh. Ya. Santai, Pak, nanti, Pak, saya ke situ. 兜樣儕這兜換水換衫个人，你愛講到該。該班啊，儕這兜換水啊，這兜換衫个啊，你該講恁多會無準？𠊎有喇叭無啊？兩班搞到，佢們來當苦个人咯啊！根本𠊎有喇叭，我看你是啊！佢們𠊎大casino場个出个人樣啊！人都做唔得啊！你兜種个換水換水，你該都講。你兜種个換鹽換水啊，𠊎乜講太空个啊！你走來問𠊎有喇叭無啊？你乜你啥𠊎都叫討食个人咯。佢乜講𠊎casino場个選出个人咯，你係啊？你換水換水啊！你兜樣換衫啊！你敢行人來？根本盲龍有喇叭無用啊！也有兩副啊！你乜你啥个casino出个人咯啊？佢乜講𠊎當肚討食个人咯啊！你死啊咧，這種人！佢敢行人來，樣惡惡行人來了啊！樣行人來，樣恁恁了啊！真真啊！樣都還吂生啊！ Sampai kamu harus sampai kamu sampai. Kamunya harus diikat dulu, Pak, ini. Nanti takut masuk ke dalam sini. Berantakan, guys, meja kita, guys. Dek makan udang ah, ho. Belum apa-apa, hidungmu sudah ada tepung tuh. Sudah ditempel tepung. Enak ah, Dek? Enak ah. Kapan? Aku nanya, ya, aku mau ke. 毋騙你啊，實在擺啦，毋叫啊，毋叫啊。該一日可以600個隻。佢兜煞硬硬，毋知兩班兩，毋知兩班菜菜鬧鬧啊。你睇下𠊎國家都打落老松辣，毋叫啊，毋叫啊。𠊎毋會做啊，𠊎毋曉做。𠊎乜毋曉做，𠊎做爛事情啊，做其他啊，該做會連客亂笑啊，該都做會連客亂笑啊，很多，該做嘴無輪轉頭弄幾種啊，做頭無面暗做老个狗嫲樣子樣啊。吂知會這兜這換水啊，這兜換衫，知會擺來擺來。佢敢行來樣，龍哥有喇叭無樣？呀，乜你啥个casino場个選出个人咯啊？佢係乜講𠊎casino場个選出个人咯咧？佢乜講𠊎當肚个人咯咧？真真啊，這兜人啊！啊，𠊎分你看啊！啊，了了，了係喊到功夫了樣啊！兩千多幾，八九夠了。但係你忒多幾，加你緊拉緊歇，緊拉緊歇，兩三日歇拉煞。了你拉拉幾了，拉正拉正拉正，你愛這點下，拉掉這話愛拉穩哇，拉掉這話愛拉穩。你無這拉啊，有這拉哇，佢會跳下來。該自家麼人？該自家都紅包龍沙印个人啊！這世界上天都心裡去啊！這天頂分裡笑啊，大台東新里跳啊。跳這兜大海浪，跳這兜大火圈个人啊，𠊎啊！𠊎講你聽，𠊎係跳大海浪、跳大火圈个人哦。𠊎比巴基斯坦人都過得人驚个啊！該巴基斯坦人樣樣厲害啊，你喊佢來對𠊎做啊！Asal𠊎幾錢齊齊，像佢有樣幾錢，𠊎有樣幾錢，𠊎無做。啊，印尼人都最厲害，印尼人啊！泰國、巴基斯坦、印尼人，都算到有名有名个人啊，該都選出選出个啊！你兜人摎小白啦，愛該對哩對，該幫哩幫，毋知兩班分人咯。娘娘啊！該日本時，該番阿轉，佢叫唱全部都叫唱嘛，該會曉騙人个啦。哦，mabuk，你乜有名，有名哦，有名哈，mabuk个哈。甲𠊎鄰居講啦，咩？毋知麼个膣屄啊！𠊎無麼个讀你兜翹子人个komentar啊！你兜翹子人、翹子人komentar啊，毋會讀。𠊎都夠翹啊！𠊎都夠翹啊！食杯水先。好啦，難痛欸，差點食太多酒啊。食Benson嘛，Benson有白酒啊，白酒有bubet嘛，bubet裡有anggur merah，食5點半啊。有啊，茶鼓變來食啊，該人敢食啊，你這人食，你食酒，叫人奶腳奶輪。熱到，還有人痛个喏，該酒忒分多摻到呀。Benson啊，有摻，早早先食白酒，一大茶鼓啊，食到超翻你白龍麥啊，你幾多儕人食啊？分七八儕人食啊。Kalau mau sembuh, harus minum lagi. 毋會哦，毋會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 。毋會哦，毋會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 ，毋敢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 。𠊎食到先5點半正轉kan。Jadi，𠊎kan搭𠊎朋友車去，jadi自家車去轉，恁無意思啊，無下叫有兩副啊。有天光，有天光，說11條零咯，毋係啦。自家乜該看佢咯，該聊个都講話。Jadi，頭先這貨佢問到，佢樣个跟佢那莊家个錯，該莊家跟𠊎朋友个無責个到。該無好責到呐，𠊎無會責到呐。𠊎對面人啊，說11條零个。該娘娘个酒食了幾百噸了啊！該搖到搖搖搖个紙會跌，跌下做下會沉蝕了，幾公。搖，啊，最後等下搖搖到會搖贏人哈。含彩該看佢叫啥毋敢開刀，𠊎又該叫啥毋敢。敢買𠊎打爆佢个面啊！哎，黏度黏手啊！你敢開人打爆包，个面會頭難打包手啊。無𠊎無賭，今晡𠊎5萬噸啫，今晡𠊎5萬噸𠊎个錯。人死啦，你乜知？𠊎毋會賭了，無呢？𠊎毋會賭。做還做無買來哦，毋係講賭，也蠻賭來。有點難痛欸。吞落口水，有點沉痛咧，係會翻galang dana个時候，galang哦，成一兩百條欸，langsung又做頭路。吞口水恁痛哦啊，愛galang dana了。呸！這酒肉摻个摻个，這真無。真渴啊！阿伯老了，阿伯恁渴。阿伯嘛老了，阿伯吼，阿伯一身个樣酸軟酸軟啊！你好買水果啊？你好買水果啊，永興啊？就係來幾百蚊啊，間包幾百包啊，來一日到天光無睡目啊！哎，是的，是的哦，食毋知人死，樣般好樣做人。𠊎對面人先望𠊎兜，見到𠊎夾馬沙講話樣啊！你望該兩下，莫balong恁拆手啊！莫左邊手，就來抹該個蘿蔔，上手路順个去啊，上出大路啊！望下來，莫目珠恁鈍瓠个啦，莫目珠恁鈍个啦。火較毋見了。佢看𠊎个錯，佢就面到𠊎大當肚个人咯。佢敢來裡門又鬥布又鬥紙無啊？恁樣形講話你兜人。佢變到𠊎當肚討死个人咯。該種係呢冷粉蓋啊，該種冷粉蓋啊啦。該个木枝木罅，硬硬个，問𠊎有豆腐無啊？有豆子有豆乾無？佢問𠊎當堵咯。佢問𠊎開casino場个人咯。佢變當係開casino場个人咯。恁樣形講話。哎，這麼幾擺啫，哎，錄音還紅啊。佢兜用該个冷飯蓋啊，佢兜用冷飯蓋，佢兜用臭燒門。佢兜用該个冷飯蓋，佢兜用臭燒門啊！佢敢行人來啊？佢敢行个來，佢嘛有刀斧無樣啊，有刀子有刀光無。佢問𠊎casino場个選出个人咯。佢會吂得走，佢門該下都買嘴人查手，佢嘴查啊。該查佢嘴啊。佢無看𠊎做大頭路咯呀，佢無看𠊎做大頭路，做咧大頭路食毋飽五時頭路咯呀，問𠊎有刀斧無呀？你太騙出，你犯人股，你還可以犯人股，你犯人股，你還可以，敢買分你2 kilo牛肉。該邊無用廣播个啊。佢敢行人來，該樣木死貓，木死貓啊！娘娘，做空肚會爬出啊！佢敢行人來，佢問你刀斧無樣。對，驚佢攏烏白垃圾恁呢啲啦。行路啊，都還用隆隆咚咚啊。也嘛問𠊎包布哦。啊，仰講喂？都放下東西無下來哈。仰都還吂生，行路都還用隆隆咚咚。你行你毋係包布麼？你死啊！毋敢望啊！哎，這個。今晡日𠊎開大casino場咯。今晡日當開大casino場个人咯。雞巴个。咩，𠊎阿哥還生無啊？喂，無看見你無？𠊎阿哥還生無啊？練到久又無有力哦啊。係𠊎阿哥佢無力，𠊎會心焦佢兜啊。𠊎意思係仰形啊，kawan，𠊎辣這Perak，𠊎辣學緊。而且翻做幾多百分佢損失啊。這个結果，而且分佢翻賣蝕啊，割人啊，嚇。免生一兩樣頭路个分𠊎阿哥做啊，嚇。真个還生也毋生啊，無聲無氣个。馬車，馬車。馬車，馬車。空空，空點點。半夜無相識，誰毋相敵。白酒一嘟過一嘟，無人家來安慰，因為了你，用白酒來做朋友。每日烏夜茶。你樣个辣辣辣下辣辣下辣，該又講走過去，我當半个老酒啊，辣辣辣，又講走過去，我當一包菸啊。Macam-macam ya, balong拆啦。咪balong還拆手。真的有沒？Tampalak。毋來，係毋來？愛你，想好好來愛你，莫樣寫愛你。事情過忒，會想起。我恨你，就這樣離去。你不要走，為什麼不肯留？究竟是為了什麼？就算你要走，也要告訴我。可是知道，難道回頭？難道一點留都沒有？把那愛情拋在腦後。就這樣你都不回頭。我恨你，就這樣離去。隻風，該辣樣个時天辣樣，係分阿哥看到，又分阿哥罵死哦，該樣辣東西吧。辣个樣个時天辣樣。𠊎請問佢麼个啊？該種禾又等佢罵，種个兩頭死禾頭樣，冤枉啊！慢慢出世出到少，佢就在都得，搶个分佢罵。Selang apa? Selang bensin. Oh, ada? Hah? Ada. Untuk apa? Hah? Hah? Apanya? Selang untuk sedot bensin, Pak, di motor. Ini. Lalu dijual ke? Ada kan enggak? Ada. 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 Nya. Lalu lari pula. Kau ni. Pinjam dulu, Om, ya. Ya. Nunggu bensin, Bang. Apa? Ya. Nunggu bensin tadi. Ada dapat ya? Ada. Ada dapat. 無油啊，你啊！該油啊，你油你知1リター幾多啊？3萬盾啊！你兩班來騎無fit哩哈？你𠊎在這白啦啊！𠊎這𠊎坐腳車騎哦！𠊎這白啦，騎腳車个樣哦。Jadi𠊎 ojek，𠊎做這 gerobak 這，𠊎 khusus ojek 人呢。Ojek 這兜台灣、香港轉个，𠊎用个送个。𠊎用這 gerobak 送个。就算你要說，恁好个，笑你个樣。好，洗手做一做。手做還有日子好做。人命啊都，人命都無對鐳命嘛。該鐳係無條命。人有條命，做个買兩班還無做事，兩班還無做事，做買又無做，休息啦。該自家天下第一个人話，兩班買𠊎曉做个，買𠊎曉做，該自家先係天下第一个話。都𠊎曉做，𠊎都毋係變个人話。啊，先係有啦，先係新个大東頂个插了旗啊，上裡天頂噴了燒了啊，下了地獄啊，下了地獄啊，下了地獄啊，閻羅王堵了做旗啊。落裡大海啊，該个海龍王个看了風景啊。但係講𠊎毋曉，𠊎都毋係支持我們中國人嘛。𠊎都毋係紅包龍沙印尼班好啊。都𠊎毋曉樣啊啦。你啊，𠊎跟做个白啦，啊，掃咗你看个hasil。拉好拉好个白啦，拉手好來，搣手好好來，搣靚靚个先个白啦。个空辣椒个，jadi kan無用盡，个空辣椒个，jadi kan佢毋會落水，佢落水都落佢kan夾無忒，个空辣椒个啦，就那就夾就噴噴个，娘娘你會娘死啊！你往三條坐崩下。坐崩下。該毋會難啦。該吂做有先拿條板。啊，做做落去，也好。溜溜溜落去啊。都忒鹹啊。Jadi，該乜還有好無？Bertahan untuk 3個禮拜，毋使愛當酒哈。還有無好無？這世界上个人呢，鐳滿都好分𠊎騙。世界上个人啊，佢鐳滿都好分𠊎騙。𠊎乜騙鐳，這下𠊎乜，𠊎騙毋鐳啊。𠊎這下𠊎識騙鐳了，𠊎講聽你都恁知冤枉个。𠊎每日愛騙鐳啊。𠊎每日愛騙人啊！𠊎每日愛騙鐳啊！你無看你騙鐳無？𠊎騙个錢多了，𠊎騙來錢多現啊！你看啊，這啦，暗殺做个啦，到阿龍親啊，都今後做這兜東西啊啦，佢話毋係阿龍親了。𠊎講你聽，佢兜儕開面个啊，佢兜儕開面个，山口洋賣錢多，一支條零。啊，阿龍親做假个啦。錢多都還曉做，毋係講這樣个，這樣个真真个，娘娘个。他們家龍哥啊，佢懶做了，𠊎講你聽，龍哥老了，龍哥毋像往擺18、19歲，成20歲樣。像比龍哥往擺還18、19歲，成20歲時，你無電視啊。家己敢信信隻Sakyamuni，你想又好啊，你該想又好啊。你講𠊎想啊佢啊，你敢信隻Sakyamuni啊？你想啊佢哦。有人愛騙你無？還無𠊎拿出分你看啊，麼个東西𠊎曉做个，連你山口洋賣一支條零。該鋪有啥？看𠊎跟恁，其實恁不切不切樣啊吼。用一剪刀，一剪刀買分𠊎支好用，買分𠊎支200千好用。𠊎毋會恁佢啊，做𠊎毋會恁佢啊。𠊎恁佢來啦，𠊎坐上个大海肚去啊。𠊎講山口洋，山口洋有人打剪刀个，講山口洋有賣，恁貴幾條零，tapi𠊎佢个愛賣200千。𠊎賣分人个，成个大海肚去啊！叫山口洋恁貴用條零了。Oh, yang penting, yang penting kamu jujur. 無𠊎，若𠊎jujur都無，若恁jujur都無。大山啊，大山都還有七樹啊，世上啊，難尋咧70人啊，樣啊。仰係講𠊎jujur樣啦，𠊎人毋會munafik。仰𠊎jujur樣啦，你生理生理，𠊎juga會騙人啊樣啊。無下騙，𠊎別到別到先會騙啊，無搞。𠊎都時機到啦，𠊎敢騙啊。係𠊎都時，𠊎別到啦，這叫別到啦。係𠊎都時機到，𠊎敢騙啊，無搞。敢我當粉賣幾百都敢啊？𠊎敢渣渣樣講啊，渣渣錢燒𠊎褲袋都試試，aduh, uang saya ketinggalan个講。Di bengkel situ, Pak, tadi saya habis duduk, saya simpan di laci situ kan. 啊，該全部有鐳正翻到轉還佢，全部有鐳个啦，正翻到轉還佢，該都時機到啊。該大大空燒褲袋吧，燒哦，該褲袋啊。正啊，燒燒燒，𠊎專心用个手用插佢哦的，aduh, duit saya jatuh. Nya, celana saya bolong ah. Adalah, ndak apa lah, yang ndak apa, yang. 𠊎驚咩。該時該都，這個敢死有關做个人啊，該別落了了。該功夫打毋來啊，南島都有別到啊，南島又都有別到啊，該都是嘰嘰叫叫啊。Jangan kerja lagi, oh, udah malam, hai wah. 恁好咧，𠊎saja都聽講啊，對面人。𠊎搭𠊎對面，𠊎行路去，𠊎行路去。佢間有兜，佢有兜時，佢意思，像𠊎共下轉啊，樣啊，乜等佢有哈，這個像佢轉啊，無意思哈。𠊎佢有兜哈，咁樣坐坐坐。哦，你食麼个麼你食，你食麼个麼你食。都無贏，佢都歡喜歡喜樣啊，輸11條零。啊，見佢累累啊，11條零，佢都bagi有四組啊，一日做10個10個个金。用个今日用个帶𠊎困店用，自家去買無價啦。OK，好，毋係講買無價。你曉買到飛機又過強个講，你把你講崩你，你幫忙去飛機去，一下落去聽人講喂，jangan gitu lah, mana mampu, kan mudah-mudahan gitu. Doa itu kan penting. Jadi kita ini melihat orang tetangga ataupun siapapun membeli barang, membeli sesuatu, kita ini jangan berkecil hati, jangan iri dan juga dengki. Kan alangkah lebih baiknya kalau di kampung sini kamu punya pesawatnya. Oh, hehehe. Set一barangga yang. Let's say barangga. Minum je. Mau Dester, mau arak, mau Benson, rokok masih ya? Oh, masih. Ndak apa. Ambil lagi kasih Pak Rangga ya. Kita sama-sama orang rantau ke sini. Dia kan milih nyin. 愛恁樣啊，朋友交啊。朋友个就講kebersamaan嘛，kita lagi行个屙尿啊。你想開个刀，哎，無，你無開个刀啊？無，𠊎看到𠊎講啊。Kalau kita berani main tu, Pak, harus berani kalah. Jangan main curang seperti itu. Dia bukan pakai biji remote ataupun biji apa. Itu goncang kungpin punya. Kalau kamu kalah, berarti rezeki kamu belum ada. Jangan kayak gitu. Saya ndak senang. 𠊎走，有啥有啥。Kalau kamu kena kan dibayar. Bukannya ndak dibayar. Ngari ya. 𠊎會佮你講，買人，買人來。𠊎都有，愛有隻理，無理𠊎麼會。你走到啊？雖然佢毋係自家買啥買啥，tetapi kan自家佮朋友kan毋做得恁樣形，無等个朋友死啊。無等佢死，毋係hanya karena自家食个一缸酒、兩缸酒恁樣話。毋係講自家masalah食个一缸酒、兩缸酒啊，tetapi自家kan愛照隻理由啊。理由啦，好prosedur啊，樣啊。佢年度个年數啊。有陣時你毋曉贏，mana好用開人鬥哪啊？Tapi佢講个拗先乜大个麼呢？𠊎無講你買人買人呢。Langsung terang-terang講叫啥聽，分13年，𠊎搞僵。一定無準。係𠊎salah，係𠊎salah，3歲細伙子𠊎都恁驚佢啊！這里長啊，尾都坐講轉个，啊，尾都食酒，𠊎毋係麼人。𠊎毋係麼人，𠊎毋係搞人。該搞𠊎个人，𠊎就無分人好。𠊎無驚佢冷拉啊，𠊎無騙你。𠊎這下分20年，𠊎無敢用冷拉啊，自家有隻中理，有隻著理啊。買生个都無驚佢啊。係𠊎salah个細伙子，我牙子个都恁驚佢。你自家佮朋友啊，這毋係佮个鐳吧，毋係佮个食，佮个kebersamaan哩啲啦，有隻心，untuk來為隻朋友恁樣啊。為隻朋友係毋係講佢有鐳分你，就為佢吧，毋係吧？這自家講啊，你他們kesetiaan恁樣啦。毋係hanya佮老婆愛kesetiaan个哇，佮朋友个哇。你敢兩儕敢出門，這敢死哦哇。佢會分人罵，自家會救佢个哇。𠊎無愛朋友个。𠊎少對人太多个。𠊎無人本事有無？𠊎無本事有無有啊？該兩父子啊，有得來做下會尋死啦。談你會過的。該10年啊，無有啊，𠊎講。真主要，該已經輸兩多鐳哦，輸11條人。該11條人係把佢細組誒，佢做10個10個，2 gram、2 gram都轉啊。所以該个毋曉，但這個啊，人有个時候，佢个無想無个時候，人有个下的，緊記得講咪無苦來下的。事實上還係恁樣形。Tapi該毋係自家鐳，自家毋曉拉人个哈。因為這時候呢，無記得往擺苦來，這時候兩萬銀，往擺苦來啊。該兩下會分人家掉落哪度啊？你有事吧？愛記得你往擺無个，至少苦到兩萬年啦。𠊎个今日落當平，朝早去survey个lokasi，係十，台灣人騎車頭落，一年都興超。𠊎該个隻曼都拉分𠊎啊。該曼都拉，都還敢分𠊎做緊來3 hektar啦，毋係用鐳啊。Tapi用分別人，分該錯人。有咩來，無咩好了。所以咧，這幫个對面个gerobak，對面个gerobak咧，將來做untuk送燒个，做來untuk送燒个。𠊎做先到頭往擺，做分佢送燒个。往擺係樣幾多鐳，樣800千，這條板哦，這東西恁貴咩的。該賣，這賣，該賣，這賣。該鐵筋往擺樣幾千噸啊，這个鐵筋幾萬噸啊，七八萬噸啊。往擺17000噸啊。 Si Om ya? Iya, iya.係佢幫佢本來撩到對到，該龍血个時候，該時候。𠊎認識，𠊎認識敢反對个，白日个，白日个，敢拿實个，𠊎敢反對吧。該人算命算來樣樣樣，𠊎毋相信。到今晡日𠊎毋會算命。到今晡日啊，𠊎無講算命个，無講去占牌，無講去樣个，因為到龍哥bikin satu lagi gerobak分𠊎，飛速dorong hantu。哈。了解𠊎係講做有hasil。你FB朋友你不用聽來。阿龍真，佢都tetap朋友樣啊。該之前𠊎敢請有啥來哩，𠊎敢托條主意，阿生𠊎毋會。Sempat𠊎做有樣啊。𠊎人這邊來，𠊎還有啥來食，來食啥來食啊。𠊎也無看強人，𠊎無看衰人，𠊎毋使就對人壞，𠊎毋使就凶个樣啊。該凶，𠊎把凶得會去了樣。𠊎有个毋曉恁凶啊。有咩bersyukur，呀。無咩karena mungkin自家吂有樣个運勢，吂得到樣个福氣去个樣个。這燒个東西。你笑啊，人家錢包手呢。你看，頭先你有看𠊎做了kan？啊，就問頭先𠊎話休息睡目，好再分別佢。你涼湯燒到噗噗噗噗噗，就鐵釘剛剛剛剛剛剛落去就好啊。有今日恁渴，𠊎差一下到天光啊，無睡目。頭先當晝𠊎做好个卵心，睡下目，睡哩有份做。你有看𠊎兩班做頭先kan？兩班做了東西用啊？𠊎毋係堵火，𠊎毋係毋知會用夾人來夾人來，用炸人來，鐵毋知兩班炸得完咯。毋知老人家種菜用，那個籤用剛剛手都用。娘娘，真正這都全部都𠊎買難。𠊎老anggap了老師傅只用搞搞啊用个無？搞哩都意思，掉哩都四五指四五指用啊。𠊎會驚人殺𠊎無啊？這死人啊這！𠊎打兩副門个門啊！𠊎都毋會驚人家殺𠊎啊！𠊎敢相信，𠊎相信有殺到有賺个東西啊！𠊎人都rela ikhlas个人啊！係殺死𠊎，𠊎都驚，殺到該人攏死，樣个𠊎都驚。蛇有蛇路，人有人路，各人有各人運勢，各人有各人个福氣，各人有各人个財氣。該毋係需要你menghakimi一人，係無啦哈？該毋係需要你看你一人看到樣。Tapi毋會做麼个啦，事情也已經也過去了啊。大海浪，大海浪有个分自家跳過去哦。大海浪啊啦，有个分自家跳過去了，大火圈有个分自家跳過去哦啦。狗巴捏有个，狗巴捏自家有个吞哩了樣啊。狗巴尖有个吞哩了樣啦。買7寸劍啊，一落了，後輪空肚落了啊。7寸劍啊，一落了，自家後輪空肚落了啊。Jadi有麼个好愁，有麼个好驚个。至少𠊎个時間嘛，行到該去吧，个時間會安排你了，个時間嘛會帶你去，帶你上，到个時間行到該去樣啊。該時候啊，讓你徛較起了樣啊。到該時啊，讓你徛較起樣啊。你把該个，該个hukum啊，你差毋多一隻，該个hukum，隻hukum在這陽間个，陽間个生動啊啦，本來會經過這个，會經過這。愛行，腳愛踢落石牯，愛仆下去，愛翻巷、翻走、翻仆、翻巷、翻走樣啊。Jadi走到該時候啦，你个腳步企穩了啦，你都行路毋會攏總，毋會親。Jadi, meh, suruh 你毋好走。假下你走對到，路上恁長時看毋到。無心毋開，總要身體愛保來，來想發財，恁樣係無恁該。Indah rencanamu, Tuhan, di dalam hidupku. Walau ku tak tahu dan ku tak mengerti semua jalanmu. Dulu ku tak tahu, Tuhan, berat ku rasakan. Hati menderita dan ku tak berdaya menghadapi semua. 往擺𠊎想𠊎盡難menghadapi這傷痛个啦，往擺講到往擺啦，該因為stress就會發狂个啦。Tapi今晡日話𠊎知道啊，menghadapi這傷痛个啦，食糜都還過難，食糜啊都還過難。Karena𠊎話，往擺𠊎無麼知arti kehidupan yang sesungguhnya仰般形个。炒菜搣好好來，白啦，啊，油，油靚靚个。Mau pulang kah, Pak Adian? Mau pulang? Baru pulang kah? Oh. Ada juga. Sembilan. Sedanglah. Nah, tadi mereka ada datang cari-cari. Oh, baru Pak Adian belum pulang tu ah. Iyalah. 愛仰啊？佮對面人愛好好啊，毋好鬧佢啊。Karena自家你歇到啊，但對面人正曉幫助自家啊，𢯭手自家啊。做人都無得人鬧啊，無摎到自家過有，lalu看佢過無樣啊。結果啊，自家食啊，都還佢講自家樣啊。你叫啥？該有麼意思呢？該你食咩，佢乜還講你啊？你不知哦，那你食啊？你，padahal你鬧佢樣講到，你鬧佢kan，你應數吉佢啊。萬一你食啊，佢又還來講你啊樣。做人呢，有隻人頭啊，做人呢，有隻人心啊，做人呢，有隻人情啊，做人呢，有隻人腦啊。正喊正曉hidup bermasyarakat。你莫看ngalip啊，你啲樣係ngalip啊，樣𠊎樣講話啦，你去問佢兜儕，你啲人。你去問啊，你儕人，𠊎人兩萬人。𠊎也毋會滅人，𠊎也毋會搞人。你會賺你有幾百triliun吧，你強你厲害樣。𠊎毋使講，哦，毋甘願你啊，人个東西全部佢都有个jalan hidup啊，佢都有个jalan rezeki啊，該天嘛安排了。到尾有麼需要毋甘願人啊哈。Berarti你無，berarti你anggap只，今晡日你吂有，吂曉得到，吂有个準時，吂到時恁樣。莫看人家賣糖爛腳撐，又木冷冷哦，該麼意思啦？到人巧心人係無咧？該無巧心人啊！因為無鐳無鐳行，你个對面講𠊎共佢夾兩三百千，四五百千佢夾分𠊎。𠊎無鐳無鐳樣个啦。現在佢夾分𠊎。𠊎無鐳哦，買煙無鐳買酒。兩三隻月，會無辦法講，佢都知𠊎keadaan。分𠊎也有鐳𠊎兩萬千个。人工窿貼。這，你看到ngalip啊，正有隻辦法啦，你正曉做隻人啊，你正曉有隻人頭，𠊎係守法守規人哦，等𠊎講你聽。𠊎學這个filsuf啊，filsafat啊，學akhlak啊，𠊎守法守規个人哦，𠊎講你聽啦。𠊎話守法守規个人了，所以𠊎話哪位都會爬出，哪位都會爬出，該山都會通路，通路啦，走出个海嘴啊，該海嘴還會跳大海浪啊，跳無線跳搭手啊，𠊎搣𠊎衫褲走啊，𠊎都還會跳大火圈啊。該正曉變到風暴龍蝦人。這啦，ilmu batin差毋多啊，𠊎法力啊夠你了。係無啦？佢兜儕閒食閒飯个人，講價毋講這，該大樹啊，會毋會驚驚个影切啊？該大樹啊，會毋會驚該風來吹佢啊？該大樹啊，會毋會驚該風來搞佢啊？係無啦哈？𠊎老實講你聽啊，𠊎老實講你聽，𠊎學ilmu padi、ilmu kedati、ilmu teratai个人啊，心法教含落啊。你莫看𠊎个知識係位，个你莫看𠊎這知識係位，你看𠊎家个的班个啊。你看𠊎這家个的班樣个呢？到尾𠊎會仰講話呢？講，看該个的班呢。Karena該个的班呢，話該時間話帶到𠊎个去了樣。老屬於話，該親戚子啦，佢去運得barat運撿經書啦，該時間話行到該去了，該經書話佢不轉來了。能夠佢有个係變佛了樣啊。你知親戚子啊？親戚子當三張啊？Perjalanan 1000 mil, Pak, dimulai dari langkah yang pertama. Adanya angka satu berawal dari nol. 𠊎盡開心了，練到久啊，𠊎memang盡開心啊。Jadi，𠊎个意思hambatan這兜halangan這兜該自家爛辦个了，該鎖鏈纏纏手了，按到尾个咯。該鎖鏈纏𠊎無身啊啦。𠊎無身把鎖鏈搞手啊。Jadi按到尾對斷，對斷个對斷，尾上个上下來啦。你个意思有，你啊吧，𠊎個鬆煩惱樣。毋會terbelenggu到啦。龍哥baju hitam mau minta donasi. Amanji。龍哥吂有鐳，係龍哥有鐳乜講donasi？𠊎買飛機，𠊎冷爽去撿佢啊！𠊎冷爽去買，𠊎冷爽買一趟飛機，冷爽去撿佢啊！撿佢轉啊！𠊎喊佢，跈𠊎學這本經書啊！所以𠊎還來講佢聽啊，自家有个知識係有了，吂好看到人家恁呆啊！吂好看到人家恁呆啊！吂好看到人家恁無啊！你看到佢恁無啊，吂講過佢會變對事啊！你看到佢恁呆吧，吂講過佢會變一堆垃圾樣个啦。啊，人个東西吧會落後，人个東西吧會跌難。你今晡日啊，係無啊哈？到你今晡日兩萬銀啊。Jadi，老實講，人家講麼个，senjata makan tuan啊，樣个啦。Tapi𠊎係無相干，該biasa，hal-hal biasa。該恁大事情，該天恁大啊，就自家個個喺度啊。無這樣个細小事情樣个。大風大水啊，也乜大海浪啊，也得，自家都過手了啊，乜大雷公了，自家跳下了啊。你恁細做啊，你講把也係當了都恁細做个。Tapi kan，自家毋需要點个提問，提問來講起佢啦，哈，就講無頭啊，人苦个東西自家毋會講起了哈。Kalau係往擺阿龍苦到死，阿龍真苦到死，打罵分人掉啊。Tapi人苦到自家毋會，毋需要membalas佢了。該天kan會安排，該天kan會安排樣个啦。所以該時間到啊，該時間會恁呢，該時間到啊，該時間會做分你看个。Waktu itu akan menjawab. Tunggu waktu, waktu itu yang, waktu itu sampai, waktu yang tepat ada該段時間嘛，佢會帶到你去啊位樣啊。你有啥juga毋使凶，無啥你juga，無啥你juga毋使點去流目汁了，毋使點叫哦。Jelasnya嘛，kan memperbaiki, memperjuangkan樣个啦。你講个modus，你講个加1000年modus，𠊎都毋會煩你啊。講个1000年啊，毋會講hanya講一隻禮拜，講个1000年你都，𠊎都毋會煩你啊。Asal𠊎愛modus所有啊，你講个modus，樣modus啊，𠊎modus所有，𠊎還會煩多分你啊。等下今日來，等下今日來啊，無騙你。等下今日，dalam arti kan毋sombong。Hidup ini memang kita harus, kalau ada, tidak ada salahnya untuk saling berbagi kan樣个。啊，你這面書裡juga係，恁多人juga救了𠊎兜樣个，ada kawan。在這面書裡啦，恁多人juga有救了𠊎，𠊎知个。Waktu𠊎落醫院个哈。Waktu𠊎苦來之時候啦，jadi毋係少有啊，恁多。人个東西tetap都會落後啊，人个東西會跌苦个話哈，啊，大床啊也會破啊。毋係講像𠊎隻阿龍親像細个子，毋係像𠊎阿龍親像隻細个子，該大床啊也都還會破啊啦。Tapi像自家kan還有隻semangat untuk memperjuangkannya lagi kan樣个。人最驚係patah semangat，毋會去做个話。人最驚个咯，毋會去做，毋會去愐，秒略差毋多啦，毋會去堅持，hanya berpangku tangan di rumah dan juga tidur-tiduran di kamar saja樣个啦。你世界1000年你應該無顧性个啊。你世界1000年你啦，kalau係講你有食到1000歲啦，你世界，𠊎死落去哪度啦，你bila perlu𠊎比你呢慘个modus弄啊，𠊎都還無煩你啊。𠊎教翻你，這世界咯，這世界咯，係用你，你褲袋無袋有鐳咯，你tetap都冤枉。你講恁多都無用。這世界咯，tetap你餓死。這下這世界咯，係用你無勤去做，你無去耕啊，tetap你餓死。你講恁多等佢冷，1000句、100句、10000句咯，等佢冷。講你牙齒了，跌在銅盤个，跌到叮叮當當个咯，這都全部等佢冷啊！講你牙齒了，跌手下去啊，這都還等佢冷啊！你會買，你無食，你會你褲袋無鐳啊？叫你食餐飯。愛食餐飯，愛用鐳，買東西愛用鐳啊！你無鐳啊，你講多啊無用。你講𠊎買東西terserah你，𠊎敢愛去尋鐳人。𠊎愛去尋鐳人啊，𠊎曉modus，𠊎modus落來啊。像𠊎modus，modus你兩隻gerobak三條半kan？三條。Berarti𠊎敢厲害modus咯，敢係樣形。𠊎曉出部頭去吹人个無價。Berarti𠊎曉modus來哇，你modus來無啦？該應該唱啊唱啊無下了啊哈。𠊎个有本事modus个，𠊎曉modus，你都鐵門都擺東西，𠊎都曉modus啊。你kanopi都全部𠊎曉modus啊。Bahkan个餐分𠊎modus，modus都出去了啊。就食等來龍哥。𠊎个佢這對面人佢知𠊎有問題，𠊎毋使買酒。𠊎買錢多了，食生食生食好啦。𠊎專門佢跟有人食，jadi biasa這兜人kan去散步呀，樣，有多多少少鐳買分到佢。龍哥，麼个無飯？Asa air dewa有食。哦，實際上咧，這啊，个天主煮來分你快樂吧。佢煮來分你快樂吧，你無見到來痛苦个樣啊。該痛苦kan，該一隻痛苦个東西，該腦中翻項个樣个，腦中翻項个啊。你知道嗎？腦中翻項啊。Jadi你笑你个傷痛，笑你笑苦啊，毋你有苦啊樣。Kalau係你笑苦，毋你跟佢去做。啊，樣係啦。食死老酒樣。買死老酒啊，毋怕食啊。買死老酒毋怕食啊。人有兜，人有，看人死都愛食啊，看人高都愛生啊啦。該會salah咩？會melanggar hukum咩？會melanggar hukum啊？該時節人佢敢分到項个罵𠊎無？𠊎食个酒啊，該𠊎買啊，𠊎買啊，𠊎買分佢食啊。買加上aqua，買kopi粉啊，買白糖啊，鐳，分上帝樣啦。你講分到講100條先个無多鐳，你用上8000都有啊，樣。該買起个啦，該時間乜會死，該時間乜會死，該乜會輪流到自家。人个東西講得無？已經40零歲。佢做戲个時候，个身家个時候，會有分兩三M有啊，生樣死啦。佢落泥窿肚啊，該四五百meter，四五百meter話，mungkin話，電腦个泥窿肚个zat asam ataupun人家放死个樣啦，自家毋知啦。係講，𠊎个feeling係𠊎看佢个死屍係，假使老分人家毋知，antara電腦吐粉啊，都慢慢死个啦，慢慢死啊，ataupun人家放死，電腦zat asam都用。Modus kung. Mau. 好食懶做，係。𠊎memang無做麼事。𠊎memang無做麼事。𠊎寫這兜啊。𠊎這分人家分啊。還有，𠊎後來恁痛，有樣个無？有donatur無？𠊎想去古晉operasi，𠊎 pita suara。𠊎就食到，真係食到恁多酒啦，jadi个喉嗹頭啊，啊，樣吞口水吞到痛痛啦。Jadi有donatur無？若生一兩百條呀。Jadi𠊎去unit無？去Korea，去Korea，乜𠊎pita suara乜好來。𠊎係想做了个話，𠊎做了，你看𠊎modus。Cuman你無講人聽講。這把𠊎全部𠊎modus來个，𠊎modus手來个啦。𠊎modus來个，該運背後背後揇𠊎買啦，全部𠊎modus來个，該運得佢搭來啦，𠊎買裡放去往擺啦。啊，𠊎就个modus來个。該運大東當運了3 hektar零了，𠊎就个modus來个，得人驚个modus。買泥還分𠊎modus手啊。買屋都還分𠊎無得手啊。Jadi，自家拍算嘛，水講變了，kawan，恁樣啊。Asal你歡喜就好啊。Asal你歡喜就好啊。你問𠊎，你問𠊎，乜你都係歡喜个人樣。𠊎乜你都係歡喜，𠊎乜你都係有好笑，𠊎乜你都係毋會試著恁tersakiti个樣。該你試著，該你試著，asal啊，農村都該今日佢就下落金山樣了。啊，該你試著你無鐳，啊，你同𠊎講，仰恁多無啦，你講成100-200千个寄分你。係𠊎一落金山啊啦，係講做有，啊，你無鐳你同𠊎講。𠊎乜看衰你，你同𠊎講，你講係講𠊎有受傷，你用難幾條幾條用了。本就你先曉哦，因為𠊎有家庭个人，𠊎有个perlu，你用成100-200千你同𠊎講。該个100-200千，𠊎2萬根本你該大貨船都尋得到啊。該𠊎東都愛賣手啊，𠊎船啊，隻𠊎船叫蛟龍包愛徛船肚个，𠊎船尋得到啊。𠊎乜講你聽啊，𠊎都上了天堂噴了笑个人哦。𠊎落了地獄，𠊎這个閻羅王肚著去走出來哦。𠊎去落了个大海肚啦，𠊎个海龍王看了你个風景哦。你兩班時佮𠊎講咧，仰會喊𠊎哇？你也話𠊎陪你陪啊個，karena𠊎跟恁樣去。Karena你啊，𠊎單儕樣，𠊎單儕唐人樣啦。呀，乜做條上下用電子分你看了，樣啦。你啊，開始memang恁牙恁電子个，makanya叫啥个電子龍啦，應該。應該加你看電子龍啦，電子龍啦，佢merubah segala sesuatu啦，di luarnya个想法恁樣啦，di luarnya个想法樣啦，啊，你喊到去廟，去廟略恁樣啊，廟略，去拚，去創啦。啊，該只是有啦。所以自家毋是講到恁樣去，大家死啦，自家來徛个去毋會忒慢。Jadi你也講到恁樣去就無用哈。毋過你jangan，你都，biar apa龍哥，biar Tony Durian investasi。哦，這乜啊？這乜講berharap人佮自家berinvestasi啊。𠊎留中國，恁樣啊。Mungkin ka𠊎分𠊎細貨忒，恁樣啦。Karena自家有个時候，買到來放佢跟會叫，跟會叫。Mungkin个大動盪，𠊎像𠊎老𠊎妹，𠊎像𠊎愛當上隻半落个忒了，用人个老上會無辜，會焦急哦，會老古董哦哈。Mungkin个啲，仰會無？摔下該一點去啊啦，个大山場个去啊。Tapi segala sesuatu kan愛用時間，用時間，該時間行到該去个樣啦。Mungkin kemungkinan besar kan。𠊎講𠊎老婆聽，有一日𠊎講，𠊎就係講，𠊎就𠊎有本事，𠊎再搵啲該大山肚个做間放屋个講，𠊎等有啥厲害哦。𠊎都bersahabat个alam个人啊。Kenapa Pak loncat bos kamu? 毋係講人bos 𠊎，𠊎哪驚？喊佢落報紙，落電視啊！該post𠊎人該下係講𠊎賺佢有鐳。佢post一輪，𠊎就分佢條半。係講佢拿來落拉了台，都過便宜，都兩條半。係講佢拿來落電視，都過貴，25條。係講佢拿來放个電影戲，放个電影戲啦，都75條。係講佢做到poster，poster一路搭搭，抽到𠊎相𠊎人了，叫怎樣啦？啊，該都一份嘛，一份𠊎算佢500千。該一份𠊎算佢500千。𠊎驚買，𠊎驚買，在這世界上嘛，𠊎驚買。仰佢post啊？啊，𠊎賺你有个影拍嘛，啥影拍post𠊎？我一輪條半啊！我一輪就條半，𠊎langsung transfer條半。愛𠊎多鐳，愛𠊎多多鐳。Berarti𠊎，佢kan post好𠊎，佢post到吧，佢就恁好樣。Post到恁好，berarti還有得鐳个哈。人啊，你搞了FB有樣形咯，愛𠊎樣本事做出樣个事情啊。愛𠊎樣本事想到該去啊。𠊎無鐳啊，日都𠊎係想到該去，apalagi𠊎有鐳。有時咁jadi kenyataan呢，吧，kawan。Kau orang depan rumah kamu。你講𠊎走狗啊，你講𠊎免你狗啊，你講𠊎骨尾狗啊，你講𠊎無腦狗啊。𠊎把langsung分你个，把分加鐳啊，你post了𠊎，把分加鐳，分條半，把分加五條啊，jadi變六條半个鐳啊。這這merupakan一個awal个rintisan啊，𠊎講。該你又搞啊，這細細六頭尾，六頭尾，你搞个該，搞个啲差毋多麼東西哦，搞你都牙公水都樣形，哼，人亡，哼，人亡呢。好，你𠊎同你講吧，𠊎同你講吧，𠊎毋會講到該去，該做到該去，該做到該去啦。正來看呢。𠊎這FB裡間久久了，久多年了，樣呢。看𠊎腳步帶𠊎會去，看該時間juga帶到𠊎會去樣。啊，你毋用定定來，kawan，𠊎毋會忘記你了啥。𠊎阿龍親嘛，𠊎阿龍親juga，毋會羞人，毋會忘記人。也係毋會大條个人來樣啊。係𠊎大條个人，你个kampung人，恁樣个自家錯了，這阿龍親个屋下啊，還有恁多人來哈。𠊎認得鬧人是，做人都未做好來，娘娘个，真忙个這兜人。講話啊，講話啊啦，講人个面孔啊啦，毋好講人个面部。有毋有嘛，知啊，愛看下天色。Tapi阿龍親係無相干。係你講啊辣个，你講啊肥个，你做做一定落去了咯。你講啊順你黃哥哥了啊，你做做一定落去了咯。你還仰講佢modus樣啊？你分佢走過macet咯。你去講啊，算你黃哥哥，樣个modus買，樣个modus你乜知啊，樣哈。該你佢會敢無跌來？Tapi阿龍錢來講，你分你樣講，𠊎把多分你鐳啊！𠊎把問你食飽吂啊？但阿龍錢，阿龍錢驚分你來講，佢都毋係這兜天兵天將哦啊！佢受得這兜天兵天將、地兵地將哦。𠊎乜講你聽哦啊，阿龍錢嘛，佢屬於攞一頭大樹樣形，該幾百千年个大樹啦。你把行个个樣子，个樹身嘛毋會轉个樣。因為个日頭日落山，因為這个樹啊會生起來，等等無辦法樣个樣啦。因為佢照个樹心个頭那肚个樣啊。你知啊，大樹啊，兩般會驚个風來搞个，該一兩皮粒葉落忒都無幾个東西啊。這percuma啊，percuma自家有iman个人，自家有akhlak个人都percuma啊，係驚這驚該，驚這驚該樣啦。該樣講，𠊎都毋係南無阿彌陀佛个人啊，𠊎都毋係三清教主、三教祖師哦。𠊎都毋係如來佛法這班人馬哦。如來佛法啊，你知，如來啊。𠊎講天意意𠊎來个，melalui一隻人門出世啊。𠊎係仙人嘛，仙人阿公欸。𠊎敢敢講，你聽，𠊎係仙人阿公啊。該仙人啊，就係𠊎仙公啊。𠊎，berarti𠊎都仙人阿公啊。仙人阿公sabulah棧啊。Percuma，真佢冷樣。食緊𠊎時解釋分你聽，食緊𠊎時解釋分你聽啊。這擺全部恁樣吧，恁無意思。等𠊎無恁，等𠊎無恁樣吧，你𠊎都毋係先生嘛，恁樣係。你問到𠊎吧，𠊎下都恁樣都上跌个樣。等你𠊎無恁樣吧，berarti吧，berarti𠊎都毋係先生了樣。Berarti你都毋係𠊎murid了樣。等恁樣，berarti你kan還𠊎murid。先生生婆。喂，香。割忒粒，割忒一念。啱啱𠊎客亂佛啊，你割忒一念啊，過無時間做得啊。要不然簡單个東西，愛割忒一念个事啊。愛派一念了，𠊎頭先咧派去煮Indomie咯咧。佢派放个薄米，愛薄米袂使，就軟軟軟軟个啊。飯食到起來，出口口中，愛講有隻意思咧，有意思个啦。講到無像古海人啊哈。該人都像嘴啊，有很多嘴。該你買打哦，打落十八層地獄去，買十萬個頭啊！啊，肉恁個你團團會狗食來啦。傷害人，死害人啊！傷害人，死落都還會害人啊！你兩半好樣做人，該無半點天理，無半點體理啊！做人啊，有天理咯，啊，有體理咯，啊，有中理咯，啊，有人理咯。啊，麼東西？燒啊，平平，該一條草都無對啊！兩半好，兩半來做人啊，樣。你下巴平平个，該平平平，該又個無路食飯啊！啊，平平个，該又兩日無食飯了。你兩半好樣做人。該平平个，吱吱喳喳，吱吱喳喳，該又講个人人啊，冤枉啊！這兜人。該你包手哦，包肚屎哦，該又包頭那了。你天氣該很你不像搭搭手，你兩半好樣做人啊！該閻羅王攏係兄弟啊，仰般會驚去akhirat？該仙，該上天堂个仙人啊，也知道還生阿公啊。仰般該閻羅王生个嘛，啥意思嘛？佢生个大伯啊。Ngerti agama, tapi毋知地理。仰般講到guru besar。啊，本人恁多人出世咯，這頭那先出來，係个死佬，个死佬都个腳先出。恁多人出世，个頭那先出，係死佬都个腳先出个。你分明你幾擺啊？Jadi腦屎朏無核了樣，意思啦。該腦屎朏無核了樣啊，尿上了，尿瀝了樣。該腳先出，該死佬个腳先出啊，係人出世間，頭那先出，該頭那先出話，佢又分你想个樣啊，又分你怒个樣，又分你悶个樣啊。就該腳先出色，你該，就該腳先出个話，你該思路，曉想，曉怒个樣啊。該20年乜分分樣，10年、20年乜分分樣，30年乜分分樣。Tapi masalah masa depan suram. Kapa memang無masa depan个人呢，無masa depan suram. Memang無masa depan个人呢，有masa depan kan beda. Setidaknya bah,佢曉去berusaha walaupun佢尋無一滴，樣啦。尋無一滴吧，佢還曉去尋。Setidaknya bah，佢毋會餓到飯，樣啦。佢毋會講，佢毋會講，下下都，日日都餓飯，樣啦。係个父母無手無腳時，難該佢哪哈。佢會餓飯啊，因為佢个屋下會生到兄弟哈。佢裝飯就个，佢無手个手骨啊。佢手骨啊，佢腳骨啊，把目都補啊哈。啊，該都冤枉，該前世帶來哈。啊，你都用呢，六萬雄啊，硬硬，一身啊，Handyplast摻摻手啊，一肚屎膏膏手啊。哎呀，該就講吊水哦。用啲乜那咪阿瓜都又去攝上去枕頭頂啊，又講吊水哦。哎呀，冤枉！阿伯樣念到姊妹兩班好樣形啊。阿伯養你兩兄弟，你兩班好樣形啊，哈。娘娘啊，做阿哥也毋會輸，做老弟也毋會輸。一支一支狗臉，徛上徛下，徛上徛下。該狗臉你無夾無做，佢一個好處啊！睇到曼都蘭割草，一包5000盾，10包都還有5萬盾哦啊！10包5萬盾，你一半晝那一半晝你割到有無本事割15包那啊，割10包都還未餓飯啊，割五包草都還未餓飯啊！娘娘啊，狗臉啊！賣眠床啊！賣眠床賣三層板啊！賣枕頭到手。根本啊，阿伯養你兩兄弟，娘啊，打了，好，狗都還打會熝哦，你吱吱喳喳。冤枉！阿伯毋死啊，會分你兜激死啊！阿伯毋死，會分你兜激死啊！𠊎今日會洗涼，𠊎今日會搞完，𠊎洗涼啊！𠊎手還用熝布啦，都係去到。該嘛該喳喳啊，該嘛吱吱喳喳啊，娘娘个賣雞啊，用賣出來，賣雞，應該係雞場全部那麼大大雞公去。無啊，个ayam加大都還曉尞，賣大雞嘛去雞場呢。但ayam加大了，个ayam加大用細細隻个啦，該都還曉上腳，還曉尞。啊，大雞嘛去，大雞子都用吱吱喳喳啊，冤枉啊！你兜人啊！阿伯毋死，看到阿伯，看到目珠都還未出蟲哦。看到啦，毋死啊，阿伯會分你激死。見人全部大家解工去，在菲律賓个啊，本地个啊，大家解場个哈，因為大家嘛个字用吱吱喳喳个吵死人了就。該兩萬條贏鐳。𠊎成兩個，感謝啊！𠊎喜歡律布个人啊，吂使兩，樣做了事啊，你乜知？咩，毋係做了事，樣modus你啊，樣modus你啊啦，樣modus你啊，好感謝啦。